2023년 8월 26일 토요일 오후입니다요. 안녕하십니까. 안녕하십니까. 먼저 했어야 되는데, 어제 황금시장 장날을 가가지고 배추 요거 한 판 사왔거든요. 그래 뭐 아침에 심을까지 함께 오후에 심는 게 좋다 해서 지금 이제 배차 심고 있습니다요. 요게 이게 사실은 몇 년 동안 뭐 배차 무시 뭐 이런 거 심어봐도 별로 이 성공도 못하고 그랬는데, 올해는 그래도 신경을 좀 써가지고 잘 한번 심어보려고 하는데 어째 될란가 모르겠습니다만은, 하여간 심어볼게요. 심어보고 잘 크면 다시 찍어가지고 올리겠습니다요. 감사합니다.